Communication skills, anytime. Okay, so first, okay, so previously, like last week, we have discussed about English in media watching, right? So everybody understood that topic, or do you have any doubts regarding that? English in media watching. So we have learned the advantages of watching news and watching movies, I mean English movies, and learn language from it, right? So do you have any doubts regarding that topic? So if not, we'll continue with this telecommunication skills today. Okay, so I'll be sharing my screen. So basically telecommunications is like, you know, for example, this Zoom call is a kind of telecommunication. Okay, like you are in some district and I am in some district. I am in Visakhapatnam and some of you are in Chittor and some of you are in West Godavari. So we are in different districts. Still we are connecting through a Zoom call. So all of us are talking through a Zoom call. So this is a telecommunication. Okay, so different people are interacting in within distance. Okay, so I am in a certain distance and you are at certain distance. So we're all connecting and interacting in a Zoom call, right? So deenni telecommunication antam. నేను ఒక దగ్గర ఉన్నాను, నేను ఒక డిస్ట్రిక్ట్ లో ఉన్నాను, మీరు ఒక డిస్ట్రిక్ట్ లో ఉన్నారు, ఇంకొంతమంది ఇంకొంత డిస్ట్రిక్ట్స్ లో ఉన్నారు. బట్ వీఆర్ ఆల్ కనెక్టింగ్, మనందరం ఒక జూమ్ కాల్ లో మనం కనెక్ట్ అవుతున్నాం కదా. సో మనం ఈ జూమ్ కాల్ ద్వారా మనం మాట్లాడుకుంటున్నాం, రైట్? సో దిస్ ఇస్ బేసిక్లీ కాల్డ్ టెలికమ్యూనికేషన్. సో ఎగ్జాంపుల్స్ కెన్ బి నో టాకింగ్ ఆన్ ఫోన్. ఫోన్ లో కూడా మనం ఒక్కొక్కరు ఒక్కో దగ్గర ఉంటాం, కానీ మనం ఫోన్ లో మాట్లాడుకోవచ్చు. So telephone or Zoom calls or video conferences. So ivannitni manam telecommunication skills antam, right? So in telecommunication skills, what should we learn? Like for example, see, we'll have some interviews through telephone, right? Telephonic interviews kuda manaku avutayi kada. So telephonic interviews ainappudu manam ela maatladali, telephone skills ela manam nerchukovali, em nerchukovali anedi manam ee roju nerchukundam. Okay, so I'll be sharing my screen. Right. Right. So what is telecommunication? Basically, you know, telephone conversation can be called as telecommunication, but also video calls, Zoom calls, you know, video conferences, everything comes under telecommunication. That means we are sharing some information through some distance. Okay. Okay. So the transmission of information that allows for communication between people who are separated by distance. So that means, you know, okkokkalu okkokka distance lo untaru, okkalu inko oorlo untaru, inkokkalu inko oorlo undochu, kani anta distance lo unna kuda manam communication anedi jarugutundi. Deni dwara, phone dwara, ledha laptops dwara. So we manaki ila communication jarugutundi, deenni manam telecommunication antam. Okay, so what is the కాన్సెప్ట్ ఆఫ్ టెలికమ్యూనికేషన్? ఎలా మనకి టెలికమ్యూనికేషన్ అదే మనకి అవుతుంది? సో మనం మాట్లాడింది మెసేజ్ అయినా అవ్వచ్చు, వాయిస్ అయినా అవ్వచ్చు, వీడియో అయినా పంపొచ్చు, ఫోటోస్ అయినా పంపొచ్చు, లేదా మనం కాల్లో అయినా మాట్లాడచ్చు. సో ఇవన్నీ మనం ఒకే ఒకే సిగ్నల్ ద్వారా మనకి వెళ్తుంది. ఇక్కడ మీరు డయాగ్రామ్ చూస్తుంటే మనం ఒక ఫోన్ నుంచి ఇంకో ఫోన్ కి మనం మాట్లాడినప్పుడు, సో దే ఆర్ కనెక్టింగ్ టు, అంటే మన ఈ ఇన్ఫర్మేషన్ టవర్ దగ్గరికి వెళ్ళి అక్కడ నుంచి ఈ ఫోన్ కి వస్తుంది కదా. ఓకే, సో అంటే మనం ఓన్లీ టెలిఫోన్ అంటే ఓన్లీ కాల్సే కాదు, వీడియో కాన్ఫరెన్సెస్ఏ కాదు. మనం వాట్సాప్ లో మెసేజెస్ టైప్ చేస్తాం, వాయిస్ ఆడియో నోట్స్ పంపిస్తాం, వీడియోస్ పంపిస్తాం, ఫోటోస్ పంపిస్తాం. ఆల్ దీస్ కెన్ బి షేరింగ్ ఇన్ఫర్మేషన్ కదా. ఇవన్నీ మనం ఇన్ఫర్మేషన్ షేర్ చేయడానికే చేస్తున్నాం. సో ఆల్ దీస్ కమ్స్ అండర్ టెలిఫోనిక్ communication. So it's a communication at a distance by technological means, particularly like through electric signals or, you know, electromagnetic waves. So if you have studied physics, you'll understood this in a better way. So transmitter ante ikkada manam transmitters anamata. Manam inkokalki call chestunnam ante manam transmitters. సో మనం మీరు రోడ్స్ మీద చూసుంటే మీకు రోడ్స్ మీద కానీ యూనో వైర్స్ అండ్ ట్రాన్స్మిటర్స్ ఉంటాయి. ఈ టవర్స్ కూడా ఉంటాయి కదా, సెల్ టవర్స్.
సో దాని నుంచే మనకి మన మెసేజ్ అనేది పాస్ అవుతుంది అనమాట బేసిక్లీ. ఓకే, సో వెన్ వీఆర్ కాలింగ్ సో ఇట్ జస్ట్ గోస్ త్రూ ది ట్రాన్స్మిటర్స్ అండ్ దెన్ ద మొబైల్ టవర్స్. ఓకే, సో అండ్ దెన్ దిస్ మొబైల్ టవర్స్ అండ్ దెన్ అగైన్ ఇట్ పాసెస్ త్రూ ద ట్రాన్స్మిటర్స్ అండ్ అగైన్ ఇట్ రిసీవ్స్ టు ది రిసీవర్స్. సో ఇవన్నీ మనకి ఎక్కువ టైం తీసుకోదు, చాలా ఫాస్ట్ గానే అవుతుంది. సో ఇన్ఫర్మేషన్ అనేది చాలా ఫాస్ట్ గా మనకి అవుతుంది, రైట్? ఫాస్ట్ గా పాస్ అవుతుంది బేసిక్లీ, రైట్? సో ఐ థింక్ మీరందరూ ఈ మొబైల్ టవర్స్ కానీ ట్రాన్స్మిటర్స్ కానీ మీరు రోడ్స్ మీద వెళ్తుంటే ఇట్ విల్ బి వెరీ క్లియర్, మీరు చాలా క్లియర్ గా చూడొచ్చు, రైట్? ఇంతకు ముందు మనకి ల్యాండ్ లైన్స్ ఉండేవి కానీ ఇప్పుడు మనకి వైర్లెస్ ఫోన్స్ వచ్చాయి. సో ఈవెన్ దెన్ ఇట్ ఈస్ గోయింగ్ ఇన్ అ వెరీ మచ్ ఫాస్ట్ వే. The information is okay. So okay, just wait a minute. This is like problem. Just nilaga news dwara leka you know movies dwara kuda maniki messages istaru. So all these are telecommunications. Okay, so the telephony, the internet, radio, television, data transmissions like through computers. So these are all part of telecom sector. Okay, meer vaadutunna phones ivanni kuda telecom sector లోకి మనకు వస్తాయి, రైట్? ఓకే, సో టెలికమ్యూనికేషన్ ఇట్ రియలీ ప్లేస్ అన్ ఇంపార్టెంట్ రోల్. చాలా సెక్టర్స్ లో టెలికమ్యూనికేషన్ అనేది ఇట్స్ వెరీ ఇంపార్టెంట్, యునో ఎడ్యుకేషన్ సెక్టర్ లో అయినా బ్యాంకింగ్ సెక్టర్ లో. బ్యాంకింగ్ లో అయితే టెలికమ్యూనికేషన్ లేకుండా ఇట్ డజంట్ ఈవెన్ వర్క్ కదా, సిస్టమ్స్ లేకుండా అసలు వర్కే అవ్వవు కదా. సో బిజినెస్ లో అయినా, హాస్పిటల్స్ అయినా, గవర్నమెంట్ సెక్టర్స్ అయినా, ప్రతి దాంట్లో మనకి టెలికమ్యూనికేషన్ అనేది చాలా ఇంపార్టెంట్. సో ఇమాజిన్ మనకి వన్ డే ఫోన్ లేకపోతే ఎంత కష్టం అవుతుందో ఈ రోజుల్లో. సో ఇఫ్ ఇట్ ఈస్ ఇఫ్ ఇఫ్ యు ఆర్ ఎనీ ఇఫ్ యు ఆర్ లివింగ్ ఇన్ సమ్ 10th సెంచురీ ఆర్ లైక్ దాట్, ఫోన్స్ ఆర్ నాట్ సో మచ్ యూనో ఎఫెక్టివ్ బికాస్ they used to do everything by own, right? kani ippudu maniki okka roju phone lekapothe evvarthoni communication aagipothundi maniki. for example hudhud vachinappudu andari phones aagipayi. so phones okkati lekapodam valla chaala ibbandi ayindi. maa inti pakkinta avadaithe vaala abbayini teeskradani college ki vellaru phone leka maatladadam avaka. aa abbayi em chesaru intlone intiki vachesaru. so iddarki communication anedi leka ఒకళ్ళు అక్కడికి వెళ్ళారు, ఇంకొకరు ఈ లోపు ఇక్కడికి వచ్చేసారు. సో ఒక్క కమ్యూనికేషన్ అనేది మనకి లేకపోతే లైక్ ఫోన్స్ ద్వారా కానీ, ఆర్ ఇట్ క్యాన్ బి త్రూ మెయిల్స్, ఆర్ ఇట్ క్యాన్ బి త్రూ ల్యాప్టాప్స్, ఆర్ ఇట్ క్యాన్ బి త్రూ ఎనీథింగ్ ఎనీ ఛానల్, ఏ ఛానల్ నుంచి అయినా మనకి ఇలా కమ్యూనికేషన్ అవ్వకపోతే దెర్ విల్ బీ ఇన్ అ లాట్ ఆఫ్ ట్రబుల్ ఇన్ దిస్ 21st century. చాలా ట్రబుల్ మనం ఖచ్చితంగా ఫేస్ చేయాల్సి వస్తుంది, రైట్? సో ఫోన్స్ అనేవి అదే టెలికమ్యూనికేషన్ అనేది ప్రతి సెక్టర్ లో ఇట్స్ వెరీ ఇంపార్టెంట్. సో టెలిఫోన్ ఎటికెట్. సో నౌ వి విల్ లెర్న్ హౌ టు యూజ్ టెలిఫోన్ ఎఫెక్టివ్లీ, అంటే టెలిఫోన్ ఎలా మనం బాగా మాట్లాడాలి ఇంకొకరితో. యూనో నాట్ ఫ్రెండ్స్ గురించి నేను మాట్లాడలేదు, యూనో ఫార్మల్ అయితే ఎలా మాట్లాడాలి మనం. ఓకే, బేసిక్లీ మనం ఈ పాయింట్స్ అన్ని మనం గుర్తుంచుకోవాలి టెలిఫోన్ ఎటికెట్ లో. లైక్ ఆన్సర్ ద ఫోన్ బిఫోర్ ద థర్డ్ రింగ్. సో 3 rings అయ్యే ముందే మనం ఫోన్ ఆన్సర్ చేయాలి. ఓకే, ఇన్ కేస్ ఏమైనా మిస్డ్ కాల్స్ ఉన్నా మనం వాళ్ళకి మళ్ళీ రిటర్న్ కాల్ చేయాలి 24 hours లో. ఓకే, సో వీ షుడ్ ఆల్వేస్ ఐడెంటిఫై యువర్ సెల్ఫ్ వైల్ ప్లేసింగ్ అ కాల్. ఓకే, సో మీరు ఎప్పుడైనా కాల్ చేసినప్పుడు మీరు ఫస్ట్ మాట్లాడాల్సింది ఏంటంటే మీ నేమ్ మెన్షన్ చేయాలి. ఓకే, మీ ఐడెంటిటీని మీరు చెప్పుకోవాలి. ఓకే,
నెక్స్ట్ కాన్వర్జేషన్ అనేది మీరు బ్రీఫ్ గా ఉంచాలి. ఓకే, అంటే లైక్ ఎక్కువ ఎక్కువ అన్నెసెసరీ మ్యాటర్స్ మాట్లాడకుండా టు ద పాయింట్ మాట్లాడితే ఇట్ విల్ బి బెటర్ ఇన్ అ టెలిఫోనిక్ కాన్వర్సేషన్. ఓకే, అడ్రస్ పీపుల్ బై దేర్ నేమ్స్ అండ్ టైటిల్స్ యాజ్ అప్రోప్రియేట్. సో మీరు ఎవరితో అయితే మాట్లాడుతున్నారో వాళ్ళ నేమ్స్ లేదా వాళ్ళ టైటిల్స్ ఉంటాయి కదా, టైటిల్స్ అంటే ఇఫ్ ఇట్స్ అ ప్రిన్సిపల్ వి విల్ కాల్ ఇట్ యాజ్ అ ప్రిన్సిపల్, యునో, ఇవన్నీ మీరు కరెక్ట్ గా మీరు అడ్రస్ చేయాలి. ఓకే, ఇన్ కేస్ మీకు టైం పట్టేలా ఉందంటే ఫోన్ ఆన్ లో పెట్టకుండా కావాలంటే హోల్డ్ లో పెట్టండి. ఓకే, ఎందుకంటే ఫోన్ ఓపెన్ లైన్ లో పెట్టేస్తే అవతల వాళ్ళకి ఏంటంటే చిరాకు వచ్చి ఫోన్ పెట్టేస్తారు. సో దాట్ ఈస్ వై వీ హావ్ టు కీప్ అ ప్లే వీ హావ్ టు ప్లేస్ అ కాల్ ఆన్ హోల్డ్. ఓకే, అండ్ రెస్పాండ్ ప్రాంప్ట్లీ టు ఆల్ రిక్వెస్ట్. సో అటు నుంచి మనకి ఏ రిక్వెస్ట్ అయితే వస్తున్నాయో సో అవన్నిటికి మనం నీట్ గా రెస్పాండ్ అవ్వాలి. ఓకే, సో ఆల్ దీస్ పాయింట్స్ యూ హ్యావ్ టు బి కీప్ ఇన్ యువర్ మైండ్. ఓకే, మనం థర్డ్ రింగ్ కన్నా ముందే లిఫ్ట్ చేయాలి, మిస్డ్ కాల్స్ ఉంటే మళ్ళీ కాల్ చేయాలి, ఎవరైనా కాల్ చేసినప్పుడు మన నేమ్ చెప్తూ మన ఐడెంటిఫై అని చెప్పాలి. ఓకే, యూనో, కాన్వర్జేషన్ అనేది టు ద పాయింట్ బ్రీఫ్ గా ఉండాలి, ఎక్కువ ఎక్కువ అన్నెసెసరీ థింగ్స్ మాట్లాడకూడదు. ఓకే, సో ప్రతి రిక్వెస్ట్ కి మనం రెస్పాండ్ అవ్వాలి. సో దీస్ ఆర్ ద బేసిక్ పాయింట్స్ యూ హ్యావ్ టు కీప్ ఇన్ యువర్ మైండ్, రైట్? దెన్ సో దీస్ ఆర్ ద 5 P's ఆఫ్ టెలిఫోన్ ఎటికెట్. ఓకే, ఈ 5 P's అనేది మీరు ఖచ్చితంగా ఫాలో అవ్వాలి టెలిఫోన్కి. ఇక్కడ టెలిఫోన్ అంటే ఫోన్ లో మాట్లాడడం అంటే మీరు యూనో మీరు ఫ్రెండ్స్ తో మాట్లాడము, పేరెంట్స్ తో మాట్లాడము, దాని గురించి నేను చెప్పట్లేదు. ఓకే, సో మీరు ఒక జాబ్ కి వెళ్ళినప్పుడు టెలిఫోన్ ద్వారా కమ్యూనికేట్ అవుతుంది కదా. మీకు ఇప్పటికీ మనకు టెలిఫోన్స్ అనేవి ఉన్నాయి ఆఫీస్, మీకు జాబ్ వచ్చినప్పుడు లైక్ కంపెనీస్ లో టెలిఫోన్స్ అనేవి ఉన్నాయి, ఇప్పటికీ ఉన్నాయి. దాని ద్వారానే మనం మాట్లాడతాం కస్టమర్స్ తో అయినా క్లయింట్స్ తో అయినా. ఓకే ఓకే, సో ఆర్ టెలిఫోనిక్ ఇంటర్వ్యూ అయినా ఇవన్నీ మీరు గుర్తుంచుకోవాలి. ఓకే, టెలిఫోనిక్ ఇంటర్వ్యూస్ అవుతాయి చాలా మందికి, యూనో, ఎట్ దాట్ టైమ్ ఆల్సో ఇట్ విల్ బి వెరీ ఇంపార్టెంట్ టు రిమెంబర్ ఆల్ దీస్ పాయింట్స్, రైట్? సో ఫస్ట్ పాయింట్ యూ హ్యావ్ టు రిమెంబర్ ఇస్ బి పొలైట్. ఓకే, మనం యూనో పొలైట్ గా మాట్లాడాలి, లైక్ సాఫ్ట్ టోన్ తో, హార్ష్ గా గట్టిగా మాట్లాడకుండా నీట్గా నెమ్మదిగా పద్ధతిగా మాట్లాడాలి, యూనో, వైల్ యూఆర్ టాకింగ్ ఆన్ అ ఫోన్. ఓకే, అండ్ దెన్ యూ హ్యావ్ టు బీ ప్రిపేర్డ్ ఫర్ వాట్ యు ఆర్ గోయింగ్ టు టాక్. మీరు ఫేస్ టు ఫేస్ లేదు కదా, టెలిఫోనిక్ అంటే ఇంకొకరు ఎక్కడో ఉంటారు, మీరు ఎక్కడో ఉంటారు, ఫేస్ టు ఫేస్ కమ్యూనికేషన్ కూడా కాదు, మొహాలు చూసుకోవడం మనం మాట్లాడడం కదా. సో దెన్ యూ హ్యావ్ టు బి ప్రిపేర్డ్, మీరు ఏం మాట్లాడాలనుకుంటున్నారో అనేది మీరు ముందుగానే ప్రిపేర్ అయి ఉండాలి. ఇన్ కేస్ మీరు ఏమైనా నేమ్స్ కానీ, నంబర్స్ కానీ, డేట్స్ కానీ, ఇంకేదైనా ఇన్ఫర్మేషన్, డేటా కానీ మీరు ఏమైనా చెప్పాలనుకుంటే అవన్నీ మీరు ఒక చిన్న నోట్ ప్యాడ్ లో రాసుకొని ఉంచుకుంటే బెటర్. ఓకే, అండ్ యూ హ్యావ్ టు టాక్ టు ద పాయింట్, అంటే మీరు పాయింట్ ఏముందో దాని గురించే మీరు మాట్లాడండి, స్ట్రైట్ గా ఆ పాయింట్ గురించి మాట్లాడండి. మిగతా సోదంతా చెప్పాను, ఎక్కువ అన్నెసెసరీ థింగ్స్ లేని కూడా మీరు చెప్పేశారంటే అటుపక్క మాట్లాడిన వాళ్ళకి చిరాకు వచ్చి మీ ఫోన్ పెట్టేస్తారు. దెన్ యూ విల్ యునో మీ జాబ్ లో ఖచ్చితంగా అలాంటి మిస్టేక్స్ అయితే మీరు చేయకూడదు. అండ్ దెన్ పర్సెప్టివ్, డోంట్ వేస్ట్ పీపుల్స్ టైమ్ బై టాకింగ్ ఆన్ ఇర్రెలవెంట్ టాపిక్స్. లైక్ ఐ సెడ్, మీరు ఇర్రెలవెంట్ టాపిక్స్ మాట్లాడద్దు. అలా మాట్లాడితే ఏమవుతుంది, అటుపక్క వాళ్ళు చిరాకు వచ్చి ఫోన్ పెట్టేయడం జరుగుతుంది. అప్పుడు మీ బాస్ ఎవరైతే ఉన్నారో మీకు యూనో యుల్ హ్యావ్ సమ్ వార్నింగ్స్. సో ఆల్సో యూ హ్యావ్ టు బి కోఆపరేటివ్. ఓకే, లైక్ ప్రొవైడ్ ద ఇన్ఫర్మేషన్ నీడెడ్, ఇఫ్ యూ కాంట్ హెల్ప్ ఫైండ్ సమ్వన్ హూ క్యాన్, ఆర్ టెల్ ద కాలర్ యూ విల్ కాల్ బ్యాక్ విత్ ది ఇన్ఫర్మేషన్. ఓకే, మీరు చాలా కోఆపరేటివ్ గా ఉండాలి ఫోన్ లో మాట్లాడినప్పుడు. అంటే ఎలా అంటే, అటుపక్క వాళ్ళకి ఏదైనా ఇన్ఫర్మేషన్ కావాలి అంటే యూ హ్యావ్ టు, ఇఫ్ యూ డోంట్ నో ద ఇన్ఫర్మేషన్ యూ కెన్ ఫైండ్ సమ్వన్ హూ క్యాన్. మీ దగ్గర ఆ ఇన్ఫర్మేషన్ వాళ్ళు అడిగింది లేకపోతే మీరు ఎవరికైనా తెలిసిన వాళ్ళని పిలవచ్చు, లేదా నేను మీకు మళ్ళీ కాల్ చేస్తాను ఇన్ఫర్మేషన్తో అని చెప్పి మీరు చెప్పొచ్చు. సో ఆల్ దీస్ 5 పాయింట్స్ షుడ్ బి ఇన్ యువర్ మైండ్. ఓకే, యూ హ్యావ్ టు బి పొలైట్, యూ హ్యావ్ టు యూజ్ అ సాఫ్ట్ టోన్, నాట్ ఎ హార్ష్ టోన్ ఆర్ లౌడ్ టోన్. ఓకే, సాఫ్ట్ టోన్, యూ హ్యావ్ టు బి ప్రిపేర్డ్ వాట్ యు ఆర్ టాకింగ్ అబౌట్, యూ హ్యావ్ టు టాక్ ఓన్లీ టు ద పాయింట్. ఓకే, you shouldn't waste time on talking irrelevant topics. Okay, and you have to be cooperative. Okay, so all these points you have to be keep in your mind.
So basically, during a phone call, the following aspects cannot seen by the person at the other end of the line. So manam phone lo maatladutunnappudu mana facial expressions gaani, mana gestures gaani, mana eye contact gaani, mana reaction gaani edi kanipinchadu kada. So ivanni kanipinchinappudu meer edi mind lo gurtunchukovali. The only major thing you have to keep in your mind is your tone. Okay, మీరు మీ టోన్ ఎలా ఉంది అనేది మీరు చాలా బాగా గుర్తుంచుకోవాల్సిన విషయం. ఎందుకంటే ఫేషియల్ ఎక్స్ప్రెషన్స్ కానీ మన హ్యాండ్ మూమెంట్స్ కానీ మనం కూర్చున్నామా నించున్నామా పడుకున్నామా అనేది అక్కడ ఎవరికి కనిపించదు కదా. అది మన ఐ కాంటాక్ట్ మనం ఎటువైపు చూస్తున్నాం అనేది కూడా వాళ్ళకి తెలియదు. మన రియాక్షన్స్ ఎలా ఉన్నాయి కూడా వాళ్ళకి ఖచ్చితంగా కనిపించదు. సో మీరు ఒక్కటే వాళ్ళకి వినిపించేది ఏంటి, ఏది కనిపించదు వాళ్ళకి, ఒక్కటే వినిపిస్తుంది, అదేంటి, మీ టోన్. మీరు ఎలా మాట్లాడుతున్నారు, హార్ష్ గా మాట్లాడుతున్నారా, సాఫ్ట్ గా మాట్లాడుతున్నారా, లేదా యునో మీ టోన్ అనేది వాళ్ళకి అర్థం అవుతుంది. మీ టోన్ ద్వారానే వాళ్ళకి ఇన్ఫర్మేషన్ అనేది పాస్ అవుతుంది. సో యూ హ్యావ్ టు కీప్ ఇన్ యువర్ మైండ్ దట్ యు హ్యావ్ టు మెయింటైన్ అ సాఫ్ట్ టోన్. అండర్స్టూడ్ రైట్? సో మనం టోన్ అంటే ఇక్కడ మనం వచ్చేటప్పటికి టూ ఫార్మ్స్ ఉంటాయి కదా, ఫార్మల్ అండ్ ఇన్ఫార్మల్. సో ఫార్మల్ గురించి ఇన్ఫార్మల్ గురించి మీకు ఆల్రెడీ నేను చెప్పాను. ఫార్మల్ అంటే మన హైయర్ అథారిటీస్ తో గానీ యూనో మన ప్రిన్సిపల్స్ తో గానీ మన టీచర్స్ తో మాట్లాడేదాన్ని ఫార్మల్ అంటే. ఇన్ఫార్మల్ అయితే మన ఫ్రెండ్స్ తో గానీ పేరెంట్స్ తో గానీ క్లోజ్ యూనో మనకి ఎవరైతే బాగా క్లోజ్ గా ఉంటారో వాళ్ళతో మాట్లాడేదాన్ని ఇన్ఫార్మల్ వే ఆఫ్ టాకింగ్ అంటాం. ఓకే, సో ఫార్మల్ మనకి ఎవరైనా టెలిఫోన్ అదే ఎవరైనా కాల్ చేసినప్పుడు ఈ సెంటెన్సెస్ అన్ని మీరు యూజ్ చేయొచ్చు. ఓకే, ఎప్పుడెప్పుడు యూజ్ చేయాలని నేను చెప్తాను. సో మార్నింగ్ అదే ఫోన్ లిఫ్ట్ చేయగానే గుడ్ మార్నింగ్ అని చెప్తాం, దట్ ఈస్ అ బేసిక్ థింగ్. ఓకే, సో దిస్ ఇస్ డాష్ స్పీకింగ్ అంటే ఇక్కడ డాష్ ప్లేస్ లో మీ పేరు పెట్టుకోవచ్చు, లైక్ దిస్ ఇస్ యూనిస్ స్పీకింగ్. సో అంటే నేను ఇక్కడ యూనిస్ ని మాట్లాడుతున్నాను అని అర్థం. ఓకే, సో గుడ్ మార్నింగ్, దిస్ ఇస్ యూనిస్ స్పీకింగ్, కుడ్ ఐ స్పీక్ టు రాజేష్ ప్లీజ్. సో ఇక్కడ మీరేంటి, మీరు ఎవరితోనైనా మాట్లాడాలి అని కాల్ చేశారనుకోండి, మీరు రాజేష్ అనే అబ్బాయితో మాట్లాడాలనుకోండి, సో కుడ్ ఐ స్పీక్ టు రాజేష్ ప్లీజ్. సో నేను రాజేష్ తో మాట్లాడొచ్చా అని అంటే యునో దాట్ ఈస్ అనదర్ సెంటెన్స్. ఇంకొక సెంటెన్స్ అంటే మీకు ఎవరైనా అలా అడిగారు అనుకోండి, కుడ్ ఐ స్పీక్ టు రాజేష్ ప్లీజ్ అని. సో మీరేం చేస్తారు, ఐఎమ్ ట్రైంగ్ టు కాంటాక్ట్ హిమ్, నేను అతన్ని కాంటాక్ట్ చేస్తున్నాను, సో ప్లీజ్ బి ఆన్ లైన్ అని మీరు చెప్పొచ్చు. ఆర్ ఐఎమ్ కాలింగ్ ఆన్ బిహాఫ్ ఆఫ్, మీరు ఎప్పుడైనా ఎవరికైనా కాల్ చేసినప్పుడు అంటే ఫర్ ఎగ్జాంపుల్ మీ మేనేజర్ వచ్చి మీకు ఈ ఇన్ఫర్మేషన్ పాస్ చెయ్యి వాళ్ళకి అని చెప్పారు అనుకోండి, మీరు ఇన్ఫర్మేషన్ అనేది మీరు పాస్ చేయాలి మీ మేనేజర్ బిహాఫ్ లో. ఓకే, సో మీ మేనేజర్ బదులు మీరు కాల్ చేస్తున్నారు, దెన్ యూ కెన్ యూజ్ దిస్ సెంటెన్స్, ఐఎమ్ కాలింగ్ ఆన్ బిహాఫ్ ఆఫ్ మై మేనేజర్. So he wants to deliver some information to you. Understood? And then, so sixth sentence chudandi, speaking, right? Speaking, how may I help you? Because speaking munde entante mee name pettal anamata. For example, Eunice speaking, how may I help you? Evaraina mee call chesaru ankonde. So you can use this sentence. Okay, you can keep your name over here in the dash and then you can use this sentence. Eunice speaking, how may I help you? సో నేను ఇక్కడ యూనిస్ మాట్లాడుతున్నాను, నేను మీకు ఏ విధంగా సహాయపడగలను, రైట్? నెక్స్ట్ సెంటెన్స్, మే ఐ ఆస్క్ హూస్ కాలింగ్ ప్లీజ్. మీకు ఎవరైనా కాల్ చేసినప్పుడు ఎవరు కాల్ చేస్తారు వాళ్ళ నేమ్ చెప్పలేదు అనుకోండి, వాళ్ళు వాళ్ళ గురించి ఐడెంటిఫై చేయలేదు అనుకోండి, దెన్ యూ కెన్ టెల్ మే ఐ ఆస్క్ హూస్ కాలింగ్ ప్లీజ్. ఎవరు కాల్ చేశారో నేను తెలుసుకోవచ్చా అని అడుగుతున్నారు. నెక్స్ట్ సెంటెన్స్, కుడ్ ఐ స్పీక్ టు సమ్వన్ హూ. సో దిస్ సెంటెన్స్ అంటే ఇప్పుడు ఈ సెంటెన్స్ ఏ టైంలో యూజ్ చేస్తామంటే, నేను ఫర్ ఎగ్జాంపుల్ మీరు మాట్లాడేది కరెక్ట్ పర్సన్తో కాదు, సో ఇంకొకరితో మీరు మాట్లాడాలి. ఓకే, సో మీరు అతనికి ఎప్పుడు ఏం అడుగుతారు, నేను ఎవరికైనా ఇన్ఫర్మేషన్ తెలిసిన వాళ్ళతో నేను మాట్లాడవచ్చా, కుడ్ ఐ స్పీక్ టు సమ్వన్ హూ నోస్ ది ఇన్ఫర్మేషన్. ఓకే, నెక్స్ట్ ఐ వుడ్ లైక్ టు మేక్ అ రిజర్వేషన్ ప్లీజ్. సో ఈ రిజర్వేషన్ అనేది ఇది మనకి టికెట్స్ లో అవ్వచ్చు, దేనిలో అయినా అవ్వచ్చు, ఓకే, ఫ్లైట్ టికెట్స్ అని ఏదైనా. సో మనం కాల్ చేసాం అనుకోండి, మనం కస్టమర్స్ అనుకోండి, ఐ వుడ్ లైక్ టు మేక్ అ రిజర్వేషన్ ప్లీజ్. సో నా టికెట్ కి మీరు రిజర్వేషన్ చేయండి, ఇట్ క్యాన్ బి అ రిజర్వేషన్ ఇన్ అ ఫ్లైట్ ఆర్ అ ట్రైన్ ఆర్ ఇట్ క్యాన్ బి అ సీట్ రిజర్వేషన్, రైట్?
సో కుడ్ యూ హోల్డ్ ఆన్ మూమెంట్ ప్లీజ్. అంటే ఏంటి, కుడ్ యూ హోల్డ్ ఆన్ మూమెంట్ అంటే మీరు ఒక 1 మినిట్ లైన్ లో ఉంటారా అని అర్థం. ఓకే, సో దెన్ యూ హ్యావ్ టు యూజ్ దిస్ సెంటెన్స్, కుడ్ యూ హోల్డ్ ఆన్ ఎ మూమెంట్ ప్లీజ్. నెక్స్ట్, ఐ ఆమ్ సారీ హీస్ అవుట్ ఆఫ్ ది ఆఫీస్ టుడే. ఫర్ ఎగ్జాంపుల్ మీరు రిసెప్షనిస్ట్ అనుకోండి ఒక ఆఫీస్ కి. ఓకే, సో రిసెప్షనిస్ట్ కి ఏంటంటే రోజంతా కాల్స్ వస్తూనే ఉంటాయి. సో ఎవరైనా కాల్ చేసి ఇంకొకరితో మాట్లాడాలి, ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు టాక్ టు సమ్ పర్సన్, సో ఇఫ్ హీస్ నాట్ దేర్ ఇన్ ద ఆఫీస్ దెన్ యూ కెన్ టెల్ ఐ ఆమ్ సారీ హీస్ అవుట్ ఆఫ్ ది ఆఫీస్ టుడే, దట్ మీన్స్ హీస్ ఆన్ లీవ్ టుడే, రైట్? సో మీరు ఈ సెంటెన్స్ అప్పుడు యూజ్ చేయొచ్చు. ఐ ఆమ్ అఫ్రైడ్ మై ఇంగ్లీష్ ఇజంట్ వెరీ స్ట్రాంగ్, కుడ్ యూ స్పీక్ స్లోలీ ప్లీజ్. ఈ సెంటెన్స్ కి అర్థం ఏంటంటే మనకి ఇంగ్లీష్ మాట్లాడడం అంత పర్ఫెక్ట్ గా రాదు, రైట్? కానీ అటుపక్క వాళ్ళు ఏంటంటే ఫాస్ట్ ఫాస్ట్ గా మాట్లాడేస్తున్నారు, మనకేం అర్థం అవ్వట్లేదు. దెన్ యూ కెన్ యూజ్ దిస్ సెంటెన్స్, ఐ ఆమ్ అఫ్రైడ్ మై ఇంగ్లీష్ ఇజంట్ వెరీ స్ట్రాంగ్, నా ఇంగ్లీష్ అంత స్ట్రాంగ్ లైక్ అంత పర్ఫెక్ట్ గా నాకు రాదు, సో కెన్ యూ ప్లీజ్ టాక్ స్లోలీ ఆర్ కెన్ యూ స్పీక్ స్లోలీ ప్లీజ్. అంటే మీరు కొంచెం స్లోగా మాట్లాడగలరా అనేది మనం ఇక్కడ అడుగుతున్నాం. నెక్స్ట్, కెన్ ఐ లీవ్ అ మెసేజ్ ప్లీజ్. ఇది మీరైనా చెప్పొచ్చు లేదా కస్టమర్స్ అయినా మనకి చెప్పొచ్చు, లైక్ నేను మీకు ఒక మెసేజ్ ఇస్తాను, ఇన్ఫర్మేషన్ పాస్ చేస్తారా అని అర్థం అన్నమాట. సో థ్యాంక్ యూ ఫర్ కాలింగ్, సో లాస్ట్ లో మీరు ఏం చెప్పాలి, కాల్ అంతా అయిపోయాక థ్యాంక్ యూ ఫర్ కాలింగ్ అని చెప్పాలి, రైట్? నా ఇప్పటి వరకు మనం ఫార్మల్ తెలుసుకున్నాం కదా. ఫార్మల్ అంటే ఏంటి, మనం ఆఫీసెస్ లో గానీ మన టెలిఫోనిక్ ఇంటర్వ్యూస్ లో గానీ యూజ్ చేసేది. ఓకే, ఇన్ఫార్మల్ అండ్ ఇన్ఫార్మల్ ఇలా మీరు మాట్లాడచ్చు, హాయ్ ఇట్స్ యూనిస్ హియర్, ఆర్ హాయ్ నేను యూనిస్ ఇక్కడ మాట్లాడుతున్నాను. సెకండ్ సెంటెన్స్ చూడండి, ఈజ్ రాజేష్ దేర్, రాజేష్ అక్కడ ఉన్నాడా? ఐఎమ్ ఇన్ ద పోస్ట్ ఆఫీస్ అట్ ద మూమెంట్ అండ్ ఐ జస్ట్ నీడెడ్, యు నో ఇట్ క్యాన్ బి సంథింగ్ రిలేటెడ్ టు ద సిచ్యువేషన్, సో నేను పోస్ట్ ఆఫీస్ లో ఉన్నాను ఇప్పుడు, నేను నాకు కొంచెం టైం కావాలి అనేదానికి ఈ సెంటెన్స్ యూజ్ చేయొచ్చు. ఐఎమ్ ఇన్ ద పోస్ట్ ఆఫీస్ అట్ ద మూమెంట్ అండ్ ఐ జస్ట్ నీడెడ్ సమ్ టైమ్. సో మరి మీరు ఎప్పుడైనా బయట ఉన్నారనుకోండి, ఎవరైనా కాల్ చేసినప్పుడు యూ కెన్ యూజ్ దిస్ సెంటెన్స్. ఓకే, అంటే ఇక్కడ పోస్ట్ ఆఫీస్ అనే కాదు, మీరు ఎక్కడుంటే అక్కడ అడ్రస్ చెప్పొచ్చు. సో హలో జాన్స్ ఫోన్, సో దిస్ ఇస్ అనదర్ సెంటెన్స్. దిస్ ఆల్ ఇవన్నీ మీరు అబ్జర్వ్ చేస్తే ఇందాకలవి చాలా డీసెంట్ గా ఉన్నది, ఇవన్నీ యూనో ఇన్ఫార్మల్, నాట్ ఈ మనం ఇవన్నీ హైయర్ అఫీషియల్స్ తో మాట్లాడడం, బట్ సమ్వన్ హూ ఇస్ లిటిల్ బిట్ క్లోజ్ అండ్ వి నో సమ్వన్, వెన్ వి నో సమ్వన్ వీ కెన్ యూజ్ ఆల్ దిస్. సో హూ ఇస్ ఇట్, ఇందాకేం చూసాం మనం ఫార్మల్ లో, కుడ్ ఐ స్పీక్ టు ఆర్ యూనో మే ఐ ఆస్క్ హూస్ కాలింగ్. ఓకే, ఇక్కడ మనం ఏం అడిగాం, మే ఐ ఆస్క్ హూస్ కాలింగ్ ప్లీజ్, అంటే మనం చాలా ఫార్మల్ గా డీసెంట్ గా అడుగుతున్నాం అటువైపు ఎవరు మాట్లాడుతున్నారు తెలుసుకోవడానికి. ఇక్కడ ఏం మాట్లాడుతున్నాం, హూ ఇస్ ఇట్, ఎవరు మాట్లాడేది అని మనం చెప్తున్నాం. సో దిస్ ఇస్ ఇన్ఫార్మల్ ఆర్ జస్ట్ ఎ మినిట్. ఇందాక చూడండి, కుడ్ యూ హోల్డ్ ఆన్ ఎ మూమెంట్ ప్లీజ్, అంటే ఒక నిమిషం మీరు వెయిట్ చేయగలరా అని అర్థం. ఇన్ఫార్మల్ అయితే యూనో ఇక్కడ ఏంటి, జస్ట్ ఎ మినిట్, మనం చాలా ఇన్ఫార్మల్ గా చెప్పేస్తాం, ఓకే జస్ట్ ఎ మినిట్, ఒక నిమిషం ఆగండి అని, రైట్? సో నెక్స్ట్ సెంటెన్స్, ఓకే వెయిట్ ఎ మూమెంట్ ప్లీజ్, ఓకే ఒక వన్ మినిట్ వెయిట్ చేయండి, ఆర్ డాష్ ఇస్ అవుట్ ఆఫ్ ద మూమెంట్. ఫర్ ఎగ్జాంపుల్ మీరు ఇందాక మనం ఎవరైనా కావాలి అంటే ఐఎమ్ సారీ హీఈస్ అవుట్ ఆఫ్ ది ఆఫీస్ టుడే అని చెప్పాము. సో ఇక్కడ చూడండి, he is out at the moment. Look, you know, there is some decency is missing in informal. Sorry, I didn't catch that. Sorry, naaku adi vinipinchaledu. I can't hear you very well. I'll ask him to ring you when he gets back. So ivanni meeru chuste ivanni koncham informal ga unnai, you know, formal ga assalev. I'll let him know that you rang. Or see, bye anedi kuda informal. Talk soon, speak to you again soon. So all these are informal sentences. Okay, thank you for calling, alantivi formal. Okay, bye anedi informal, understood?
సో ఇక్కడ మీరు ఇందాక సెంటెన్సెస్ మళ్ళీ మీకు ఒకసారి చూపిస్తున్నాను. ఓకే, సో యా, సో ఇక్కడ మనం ఇది ఇది ఫార్మల్, ఓకే ఇది ఇన్ఫార్మల్. ఓకే, లెఫ్ట్ సైడ్ ఫార్మల్, రైట్ సైడ్ ఇన్ఫార్మల్. సో గుడ్ మార్నింగ్, దిస్ ఇస్ యూనిస్ స్పీకింగ్. హాయ్, ఇట్స్ యూనిస్ దేర్. ఇస్ రాజేష్ దేర్? Could I speak to Eunice, please? I am trying to contact Eunice. Hello, George's phone. Who is it? Thank you for calling. Can I leave a message, please? Who's calling, please? I'm afraid my English isn't very strong. Indakal sentences say, making inko sari pakka pakkan better so that they will understand in a better way. Okay. So. Oh, sorry, I didn't catch that. I can't hear you very well. Bye. Talk soon. Speak to you again soon. Just a minute. Wait a minute. So, ivanni informal. Okay. So, ivanni formal. Right. Okay. Put that to participants. Right. Sentences can be used in telephonic conversation and what we can't use, like, you know, formal. Meer edaina job chestunappudu gaani, you know, when you are in a telephonic conversation, conference, or when you are in a telephonic interview, so you have to keep all those 5 P's that I've said, all those rules that I've showed you, ivanni you have to keep in your mind, right? So, do you understood what are telecommunication skills in the first place? Meeku telecommunication skills ante ardhamainda? Electronic transmission of information is called telecommunication. Okay, yes. Yes, Dachepalli, very good. So, has anyone understood what is telecommunication skills? Or do you have doubts in telecommunication skills? Like, if you don't get what are telecommunication skills, please ask me. So telecommunication skills ante ardham avakapoyina ledha manam formal ga, you know, ela maatladalanni telusukovali anukunna, if you have any doubts regarding this today's topic, please ask me. Yes. So nobody has a doubt. So Amruta, have you understood clearly? So now, can you tell me what is a telecommunication? Can anyone unmute yourself and tell? మీరు అన్మ్యూట్ చేసుకొని మాట్లాడగలరా, టెలికమ్యూనికేషన్ అంటే ఇది అని చెప్పగలరా, అట్లీస్ట్ ఇన్ అ చాట్ బాక్స్. హలో సుమంత్, డిడ్ యూ అండర్స్టూడ్ టుడేస్ క్లాస్ ఆర్ డూ యూ హ్యావ్ ఎనీ డౌట్స్? No doubts. So you understood what's a telecommunication. So basically telecommunication ante adi kuda sharing of communication ante enti, sharing information between each other kada. Telecommunication ante sharing information between each other through a distance. Okay, separated by a distance ante nenu ikkada unnanu, meer inge ekkada unnaru, so we are in different distances. Chala distance undi meeku naaku, but we are speaking, we are interacting through a Zoom session. So basically this is a telecommunication. So communication ante iddaru manushulu ledha iddaru kanna ekku manushulu maatladukovadam. Telecommunication ante idi kuda maatladukovadam kaani a channel and in the distance. Okay, Jayant, yes, in telecommunication is nothing but sharing information. Very good.
It is also a sharing of information, just like communication. But here, telecommunication ki communication ki difference entante manam telecommunication ante distance lo ante manam phone lo gaani laptops lo gaani deen dwara manam ee channel dwara manam maatladatam. Okay, also telecommunication lo entante pakka pakkana undaru, distance lo untaru. లైక్ నేను ఇక్కడ ఉన్నాను, మీరు అక్కడ ఉన్నారు. మీరు ఫోన్ చేస్తున్నప్పుడు కూడా మీరు మీ ఫ్రెండ్స్ కి ఫోన్ చేయాలంటే ఎలా, ఇంకో ఎక్కడో ఉంటారు, మీరు ఇంకెక్కడో ఉంటారు కదా, కానీ కాల్ చేస్తారు. దాట్ ఈస్ టెలికమ్యూనికేషన్. టెలిఫోన్ ద్వారా మనం కమ్యూనికేట్ చేస్తున్న దాన్ని టెలిఫోన్ టెలికమ్యూనికేషన్ అని అంటాం. అండర్స్టూడ్? రైట్. So I just gave you like what are the formal sentences that you can use in telecommunication and what are the informal sentences that you can use in telephone telecommunication, right? So you know ee topic meek eppudu use avutundante when you get jobs in a company. Okay, it can be a BPO or it can be, you know, client and customers. Yes Neeraja, can you do a I don't have any objection if you do a conversation. I am very pleased if someone can do conversation on this telecommunication. I am very pleased. Can anyone do conversation cheyagalra telecommunication? Like okay, two students, you can, you know, me iddar students meeru teesukoni, you can, you know, you can just act like you can at least some 4 to 5 sentences, that will be enough. Not a very long conversation. Not a very long. When? If you want to do it now, you can do. We have time. Nageshwari and Shweta, right? So if you want to do, meer cheyalanukunte ipude cheyochu. Leda you can send a video to us or you can do it in the next class. Okay, is anybody ready to do? Everybody is saying okay, but then when are you going to do? Eppudu chestaru? Yes, when are you going to do? Tomorrow. So Jayant, can we expect a video tomorrow from you, Jayant CTR? Okay, very good Jayant. Will you send a video to us or you'll do it in a class? Video pump is there, let the class low present chest. You know, you can basically me conversation ela undochu ante oka iddaru, just iddare Jayant nuvvu inkoka me friend evarena teesko. Okay, me iddaru em chestarante meer oka conversation laaga. Like I have shown you some sentences, no? Aa sentences nunchi kuda meer conversation cheyochu. Right. So Jayant, video pompistava like class lo present chestava? Yes. Video, very good. So tomorrow I want to see a video, Jayant. Right, very good Jayant. Very good Hari. Okay Hari, even you want to send a video, right? Okay Hari, telecommunication meda meer video cheyochu. Telecommunication ante ipude manam discuss chesukunam kada, something which we spoke through the phone. For example iddaru undandi telephone communication. Okay, so iddarlo entante okalu ఒక ఫర్ ఎగ్జాంపుల్ ఒకళ్ళు కస్టమర్. ఓకే మీరు ఏంటంటే ఒక ఆఫీస్కి కాల్ చేస్తారు, రైట్? సో ఆఫీస్కి లైక్ ఫర్ ఎగ్జాంపుల్
there is a person whom you want to talk with in the office. So, am I audible? Yes, ma'am. Yes. So, Hari, you can take your friend and you can do a conversation. For example, nu customer anko, my friend receptionist ankondi. Okay. So, meeru receptionist ki call chestaru. You can ask, like, can I speak to so and so person? Okay. And the receptionist. Yes, and the receptionist will tell you that I'll put you through so that you can add some points like this. So basically you can have, if you want the conversations, there will be in online. You can search online. If you want to do a telephonic conversation, you will have n number of conversations in online. So basically the topic is, okay, what? No. Jayant, what is it? No, I didn't understand.